자각몽은 학습이 가능할까? 꿈속 행동을 내 마음대로 결정할 수 있다고 생각해보자. 꿈속의 행동을 해보자. 잠을 자는 사람이 꿈이라는 사실을 인지한 채 꿈을 꾸는 현상을 자각몽이라고 하는데 생각보다 흔하다. 사람들 중에서 약 20%가 최소 한 달에 한 번 자각몽을 꾼다고 한다. 수면 상태인데도 불구하고 우리 몸은 의식이 있다고 착각을 한다. 때문에 의사결정을 한다는 전전두엽 피질이 깨어있을 때와 비슷한 수준으로 활성화된다. 자각몽 테크닉을 마스터하려면 어떻게 하면 좋을까? 그래서 꿈을 꾸겠다는 그 훈련을 수면 시간이 짧으면 자각몽을 꿀 기회가 놓치는 것이나 다름없다. 자각몽. 수면은 무엇이고 왜 필요할까? 수면에 대한 과학적인 사실들을 발견되기 시작한 것은 최근 일이다. 자, 잠을 잘 때 우리는 의식과 무의식 중간의 특정 상태에 놓이게 된다. 몸은 편안하지만 자, 수면을 둘러싼 여러 가지 미스터리는 아직도 비밀이 있다. 일정하고 질 좋은 수면은 우리 몸의 생물학적인 기능이 제대로 작동하는 데 도움이 되지만 기분을 좋게 만든다. 훌훌 털어버리고 또 새롭게 시작할 수 있기 때문에 기분은 이렇게 좋은 자각몽 생활 양식 또 우리 생활 속에서 수면의 기초는 왜 그리고 어떻게 잠을 자는지에 관한 새로운 발견이 되고 있고 웰빙에 참 중요한 수면에 그렇다. 미녀는 정말 잠꾸러기일까? 잠꾸러기 잠을 잘 자야 피부가 좋아지니까요. 예뻐지려면 피부가 타고난 피부가 되려면은 몸과 마음에서 나에게 가장 잘 맞는 수면 자세는 무엇일까? 나에게 편안하고 등을 대고 누운 자세, 엎드린 자세, 옆으로 누운 자세 등등 수면의 기초. 그래서 자는 동안 자꾸만 움직이는 이유는 뭘까? 그래서 이리저리 몸을 뒤척이다 일어나면 마치 잠을 한숨도 못 잔 것 같은 기분도 드는데 문제적인 움직임은 간밤에 뒤척이던 기억이 나고 기분이 기분하지 않다면 가장 깊은 잠을 자는 3단계 도전기가 일어났을 가능성이 높다. 취침 직전에 격렬한 운동, 불안, 높은 체온 등 다양한 원인이 있을 수 있다. 수면 무호흡증이나 하지 불안 증후군, 만성 통증 같은 질환 역시 잠을 설치게 만드는 요인이 된다. 저기성 사지 운동 장애 등등이 될 수 있다. 밤에 다리 통증과 움직이고 싶은 충동을 느끼는 이유는 뭘까? 하지 불안 증후군은 모든 연령대에서 관찰되고 있다는 건데요. 무호흡증과도 관계가 있을 수 있고 하지 불안증, 우리 칼슘 이런 것들도 문제가 되고요. 헤더 다월 스미스가 수면의 과학에 대해서 참 글을 잘 쓰고 썼는데 숙면을 위해서 만성 통증을 완화하려면 어떻게 해야 할까? 만성 통증 환자 중에서 최대 88%가 불면증을 겪는다고 토로한다. 통증 때문에 여러 질환이 만성 통증을 일으킨다. 섬유 근육통, 다발성 경화증, 류마티스 관절염, 골관절염, 신경손상, 암 등 지속적인 통증의 대표는 이 잠들지 못한다. 통증이 잠든 상태를 유지하지를 못한다. 수면이 부족하게 된다. 그래서 악순환을 끌어내기 위해서 침대 여감에 대고 또 이렇게 악순환 허벅지 이런 자세보다도 오래 염증을 해결할 수 있어야 되겠는데요. 수면 부족이 체중에 영향을 미친다. 잠이 부족하면 기운이 없어지는데 기력을 보충하기 위해서 고에너지 식품이 당길 수가 있다. 자꾸 잠이 부족하면 기운이 없어지니까 이것 외에도 수면 부족은 좀 더 식습관에 영향을 미친다. 수면 부족은 그릴린은 증가되고 배가 고프다 렙틴이 감소되고 식욕 촉진에 의한 것이 들어주고 이렇게 식욕이 자꾸 증가하고 먹는 즐거움과 식욕이 증가하고 음식 섭취가 시간이 그래서 수면 부족과 나쁜 식습관은 최근에 진행된 연구에서 잠이 부족하면 식욕을 억제하는 중요한 호르몬이 엉망이 된다는 점이 드러났다. 수면 부족이 유발하는 다른 증상이 더해져서 체중이 증가하고 만성 피로가 힘이 없어서 기분이 좋지 않고 몸이 피로를 느끼지 못하고 졸음이 달아나고 운동이 부족하고 운동에 대한 또 의지력이 또 상실되어지고 수면이 음식 섭취에 미치는 영향은 충분한 휴식이 상태는 식욕 억제제의 렙틴 수치 그릴린 수치는 낮고 그릴린 수치는 낮고 그런데 수면이 거꾸로 잠을 못 자는 만큼 깨어있는 시간이 긴데다가 뇌의 보상의 회로는 그래서 식욕이 쉽게 무너진다. 식욕 자체가 그 결과로 평소보다 더 많이 먹게 되어지고 여기서 잠을 설친 다음날 찾아오는 극심한 피로
그래서 수면 장애가 오고 수면 무호흡증과 같은 심각한 질병으로 이어질 수가 있다. 양질의 수면을 위해서 체중 관리를 해보자. 음흠. 수면이 생리 주기의 영향을 많이 받는 이유는 뭘까? 생리 전후 프로게스테론과 에스트로겐 이런 것들 호르몬이 생리통과 수면과 관계가 있다. 수면 부족이 성욕과 생식력에도 영향을 미칠까? 테스토스테론, 성호르몬 테스토스테론과 남녀의 수치는 부성이나 질병, 과다 수면에서 연구 결과에 따르면 4시간 잠을 잔 남성의 테스토스테론 수치는 8시간 숙면한 사람보다도 10에서 15%가 부족하다. 오르가슴이 수면에 도움이 될까? 대다수 사람의 오르가슴은 후에 졸음을 느낀다고. 과연 과학적으로 설명이 가능할까? 성적 쾌감을 느끼는 그 확률이 높아진다. 사랑 호르몬은 옥시토신은 애정 감각을 고치기는 또 골테스로의 영향을 무효로 만들기 때문에 오르가슴 이후에 그러면 또 프롤락틴은 다양한 역할을 또 수행하게 되고 수면을 돕게 되어진다라는 거죠. 경험할 때 촉진하고 스트레스 해소하게 된다라는 거죠. 취침 전에 요가 루틴은 잠들기 전에 조용한 공간에서 매트를 깔고 등을 대고 숨을 들이마시고 이렇게 3가지 쉬면서 호흡을 하면서 그래서 바람 빼기 자세에서 누운 나비 자세에서 누워서 비틀기 자세 요가가 수면에 도움이 될까? 마음을 배우고 의식적으로 하는 것들이 도움이 될 수 있다는 거죠. 수면 부족이 면역력에 영향을 미칠 수 있을까? 수면 부족이 그렇죠. 만성 스트레스 역할은 스트레스 받은 몸은 염증을 막는 콜레스테롤을 분비하게 되고 문제는 만성 스트레스 경우에 콜레스테롤 수치가 떨어지지 않고 높게 유지되면 면역체계 반응이 이상이 생긴다는 것이다. 그죠? 시간이 지나서 콜레스테롤에 대한 내성이 생기면 염증으로부터 신체를 보호하는 것이 아니라 오히려 유발한다. 만성 스트레스는 다른 방식으로 수면을 방해한다. 그렇죠. 만성 스트레스는 갑상선도 수면 부족의 원인이 될 수 있을까? 갑상선 분비하는 호르몬 다양한 신체 기능을 조절하기 때문에 갑상선은 물질 대사를 통제하고 체온과 심박수를 조절하는 T3 트리 그래서 이것을 또 T4 같은 이 호르몬을 분비하는데 이런 것들이 도움이 되겠죠. 그런데 이것이 반대로 기능 항진증의 경우에 갑상선이 지나치게 많은 양이 분비되고 그 기능 저하증과 마찬가지로 여성이 더 흔하게 나타나는데 젊은 여성이 더욱 취약해진다. 과다 분비된 호르몬이 신경을 지나치게 자극하면서 불안감이 생기고 심박수가 높아지게 되어지는 것이다. 그런 거죠. 숙면하려면 언제 운동하는 것이 좋을까? 운동은 건강과 웰빙에 중요하다. 운동 시간은 이른 아침에 체내 콜레스테롤 수치가 저절로 올라가게 된다. 콜레스테롤 염증을 완화하고 휴식과 되게 되고 신체 리듬에 맞춰서 오후나 이른 저녁은 수면에 도움이 될 뿐만 아니라 운동 효과를 극대화할 수가 있다. 저녁 운동이 도움이 된다는 거죠. 자, 수면 중에 체온이 변하는 이유는 뭘까? 너무 덥거나 추워도 수면에 방해가 되기 때문에 그래서 매일 24시간 중에서 언제든지 자연광에 노출되는지에 따라서 체온이 변하는 시점이 결정이 되어진다. 내가 햇빛을 쬐는 그 시간에 따라서 그렇게 되는 거죠. 매일 24시간 중에서 언제 자연광에 노출되는지에 따라서 이렇게 달라지는군요. 신부 체온 역시 활동사항, 질병 유무, 주변 온도, 생리하는 경우에 따라서 주기에 따라서 변화하게 된다. 잠들기 전 체온이 너무 높으면 멜라토닌이 충분히 생산되지 않으므로 잠이 잘 오지가 않는다. 또한 이른 아침에 체온이 너무 낮으면 콜레스테롤 분비가 원활하지 못하다 때문에 추운 겨울이면 아침에 일어나기가 더욱 고된 것일지도 모른다. 수면의 질은 개선하려면 먼저 실내 온도를 적절하게 조절해야 할 것이다. 라는 거네요. 주변 사람들과 달리 나는 왜 야행성일까? 밤에 한밤중에 잠이 잠든 식구들과 달리 정신이 말똥말똥하고 기분이 넘친다면 생물학적으로 전역형 인간일 가능성이 크다. 다른 신체적인 기능과 마찬가지로 수면은 일종의 리듬에 의해서 통제된다는 거죠. 크로노타입은 이런 타입이 있네요. 타입이 늦게 자고 늦게 일어난다. 늦게 자고 늦게 일어난다. 이런 타입. 크로노타입 최대한 활용하기. 저녁형 인간일까 아침형 인간일까? 수면 시간을
맞춰서 잠이 드는 순간 갑자기 떨어지는 듯한 기분이 드는 이유는 뭘까? 이제 막 잠이 빠지려는 찰나 순간에 몸이 떨어지는 기분, 근육이 갑자기 이렇게 되어진다. 수면 놀람증, 생존 메커니즘. 사람들 중에서 70%가 수면 놀람증을 경험한다라고 하네요. 아래로 떨어지는 듯한 기분이 공포스럽지만 위험하지 않은 무의식적인 반사 작용에 지나치지 않는다. 왜 코를 골까? 간단한 코골이 치료 기도가 활성 열리도록 옆으로 누워서 자면 도움이 된다. 옆으로 영국의 공기가 들릴 소리 화들짝 하기 때문에 코를 배우자 수면 도중 컥컥거리는 이유는 또 뭘까? 수면 무호흡증 진동과 수면 중에서 의식은 뚜렷한데 몸을 움직일 수 없는 이유는 뭘까? 수면 마비는 비교적 흔한 질환이다. 수면 마비 어떻게 대응해야 할까? 수면 마비는 수면 중 이갈이를 하는 이유는 뭘까? 10명 중 1명 정도가 이갈이를 한다. 이갈이 고통받는 사람 중에서 70%는 스트레스 불안이 원인이다. 스트레스 불안. 하품은 왜 나올까? 하품. 스트레스나 불안으로 역시 하품이 완화된다는 주장이 역시 매우 흥미롭다. 하품을 하느라고 갈비뼈를 그렇게 하면은 많은 양의 산소가 유입이 된다. 그래서 신호가 그래서 산소 호흡을 위해서 사이코패스는 하품하지 않는다. 하품은 전염성이 강하다. 옆에 있는 사람이 하품하면 저절로 따라하게 되는데 타인의 감정을 이해하고 공유하는 공감 능력 때문이라고 알려져 있다. 그런데 하품하지 않는다. 사이코패스 공감이 안 되니까. 왜 눈을 감고 잘까? 눈은 두 가지 역할을 한다. 먼저 나아가서 리듬에서 연약한 구조를 보호할 수 있고 그래서 이렇게 몸을 보호한다는 거죠. 몸과 마음, 심신과 수면은 서로 영향을 미친다. 정신적, 신체적 이렇게 웰빙에서 폐경기로 인한 수면 장애는 어떻게 극복해야 할까? 폐경기 여성 중에서 65%가 잠을 제대로 잘 수 없다는 그런 이야기가 나온다. 폐경기 후에서 폐경기가 수면에 미치는 영향이 크군요. 생리가 점점 불규칙해지고 일과성, 열감은 수면을 방해하는 이런 폐경기. 그래서 호르몬을 대체한다. 폐경기로 인한 수면 장애 개선에는 호르몬 대체 요법이 효과적이다. 호르몬. 나이가 들수록 잠을 설치는 이유는 무엇일까? 노화 과정에서 노년기의 발육 기능이나 세포 재생 기능이 덜 중요해진다. 따라서 수면량도 살짝 줄어드는 생각만큼 변화의 폭이 크지는 않다. 그러니까 이제 성장이 이제 줄어드는 속에 있으니까 성장을 위한 어떤 그런 부교감 신경에 많은 필요성이 부족해진다는 거죠. 나이가 들어도 잘 자는 습관은 뭘까? 햇빛 노출을 시간을 늘리고 필요하다면 낮잠도 자고 규칙적인 생활하고 많이 움직이고 그럼 도움이 되겠죠. 잠자는 동안에 기억이 강화되고 수면은 우리가 무엇인가 기억하거나 잊을 수 있도록 돕는다. 그러면 쓸데없는 것은 잊어버리면 도움이 될 것이고 수면이 그래서 기억이 서파 수면을 통해서 렘 수면을 통해서 기억이 강되어지는데 산모는 수면은 임신 초기에 산모는 어떤 수면 전자기기 사용은 10대 자녀의 수면에 얼마나 영향을 미칠까? 디지털기기 사실 문제를 해결하는 방법은 전자기기를 적당한 시간까지만 사용하고 끄도록 해야 되는 건데 청소년 자녀가 햇빛과 같은 자연광을 충분히 쐬고 낮 시간 운동하도록 하면 도움이 될 것이다. 이런 말이죠. 이렇게 해서 건강을 웰빙할 수 있도록 해봅시다.